Chicken কাবাব রেসিপি। আসসালামু আলাইকুম। ইখানো দেখতা পাররানি আমি চিকেন প্যাটির লাখান আর কি, অউ কাবাব বানাইছি। বার্গারর লগেও খাইতা পারবা বা ভাতর লগেও খাওয়া যাইবো, চাটনির লগেও খাওয়া যাইবো। এখনো আমি চিকেন চপারো দিয়া আর চপ করিলাইছি। অউ দেখউক্কা কিমা রেডি অইগেছে। এখন অউ ভেজিটেবল, পিয়াজ একটা, একটা রসুন, এর বাদে এক পিস আদা, আর আধা খান গ্রিন পেপার, আধা খান রেড পেপার, থুড়া ধনিয়া পাতা দিয়া, আর লগে ব্রেড দিলাইছি আর কি। দিয়া ভালা করি চপ করিলিমু। ব্রেড দিছি অউ কারণে পিয়াজো থাকি বা পেপার থাকি পানি বারই গেলে কিমা শক্ত আর রইতো না এর দায়। ইখানো আমি হলুদর গুঁড়া আধা চা চামচ, মরিচর গুঁড়া 1 চামচ, আর ধনিয়ার গুঁড়া 1 চা চামচ, জিরা দিলাইছি আস্তা, আর গরম মশলার গুঁড়া 1 চা চামচ দিছি, আর কর্নফ্লাওয়ার দিছি 1 চা চামচ। কর্নফ্লাওয়ার দিলে ক্রিস্পি অইবো, এর দায় দিছি। দিয়া ভালা করি মাখাইছি। মাখাইয়া ইখানো আমি একটা লিড আর কি নাটেলার লইছি, লইয়া আর ভালা করি নাটেলার লিডও লাগাইছি, লাগাইয়া অউ দেখউক্কা বার্গারর প্যাটি বানাইলাইছি। বানাইয়া এখন অউ থুড়া 1 কাপ তেলর মাঝে, তেল থুড়া উমলি গরম অইছে, বাদে আমি অউ তেলর মাঝে দিছি, দিয়া এক 6-7 মিনিট ওলা অইবো, এক বাজু বাজিছি, বাজিয়া আর উল্টাইয়া দিছি। উল্টাইয়া দিয়া হাও বাজু ওলা 6-7 মিনিট অইবো আরো বাজিছি। এখন অউ পুরা এক প্যান আর কি থুড়া গাঢ়ি করি রেডি অইগেছে। এখন অউ আমার বাইচ্চাইন্তরে কইতাম ইফতারর টাইমও তারা খাইতা পারবা, নিজর আতর বার্গারও দিলাইছি, ইফতারও খাইবা তারা। আর বাকি যেকসাইন রইছে, ইকসাইন আমার লাগি কইতাম থুড়া পাতলা করি বানাইলাইমু, আইদার গ্রিন চাটনির লগে বা চিলি সসর লগে, কেচাপর লগে খাইতা পারলায়। আর নাইলে আমার লাখান যদি কেউ চাইন ভাতর লগে থুড়া কাঁচামরিচ দিয়া বা নাগা দিয়া খাইতা, খাইতা পারবা। এখন পুরা ক্রিস্পি অইগেছে আর কি। অউ ভাঙ্গি আমি দেখাইলিরাম, অউ দেখউক্কা যে দেখতে যেলা সুন্দর লাগে খাইতে। অ্যাকচুয়ালি খাওয়ার বাদে ভিডিও দিয়ার, খুব মজা অইছে। বড়ার লাখান আর কি, ইছা বড়া থাকি আরো বেশি মজা ই বড়া। ভালা থাকইন যেন, দেখইন যেন রেসিপি।